혹시 코를 자주 골아서 고민이세요? 똑바로 누워 자는 자세는 기도를 좁게 만들어 코골이와 수면 무호흡증이 심해질 수 있어요. 이럴 땐 옆으로 자는 게 훨씬 도움이 돼요. 기도가 더 잘 열려서 숨쉬기 편해지거든요. 그리고 하나 더 중요한 포인트는 바로 베개 높이예요. 베개가 너무 높으면 턱이 목 쪽으로 당겨지면서 기도가 막히고, 너무 낮으면 머리가 뒤로 젖혀져서 역시 기도가 눌려 숨쉬기가 불편해요. 딱 좋은 베개 높이는 목과 머리를 편안하게 받쳐주고 귀와 어깨가 수평을 이루는 높이. 수면 자세는 옆으로, 베개는 나에게 딱 맞는 높이로. 오늘부터 꼭 바꿔보세요.